ดอยสุเทพจำลองนึ่งองค์ กำหนดก๋านดังนี้ วันตี้ 1 เถิง 7 ธันวาคม เตรียมงานเตรียมสถานตี้ วันตี้ 8 เถิง 11 ธันวาคม ปฏิบัติธรรม เวลาตี๋ 4 ตื่นนอน เวลาตี๋ 4 เกิ่ง เถิง 6 โมง ทำวัตรเจ๊า เวลา 6 โมง เถิง 7 โมงเจ๊า ทำความสะอาดสถานตี้ทั่วบริเวณ เวลา 7 โมง เถิง 8 โมงเจ๊า ฉันเจ๊า เวลา 8 โมง เถิง 10 โมง จัดเตรียมสถานตี้ พร้อมญาติโยมทยอยทำบุญบรรจุวัตถุมงคลต่างๆ ตลอดทั้งวัน เวลา 10 โมง เถิง 11 โมง ฟังเทศน์นึ่งกั๋ณฑ์ จากพระนักเทศน์คลื่นสีขาวและเครือข่าย เวลา 11 โมง ฉันเพล เวลาเตี้ยงเถิงบ่าย 2 โมง ญาติโยมทยอยทำบุญและบรรจุวัตถุมงคล เวลาบ่าย 2 เถิงบ่าย 3 โมง ฟังเทศน์นึ่งกั๋ณฑ์ จากพระนักเทศน์คลื่นสีขาวเพื่อชาวประชาและเครือข่าย เวลาบ่าย 3 เถิง 5 โมงแลง เปิดโอกาสหื้อญาติโยมทยอยบรรจุวัตถุมงคลต๋ามเจตนา เวลา 5 โมง เถิง 6 โมงเย็น ทำภาระธุระส่วนตั๋ว สรงน้ำ เวลา 6 โมง เถิง 2 ทุ่ม ทำวัตรสวดมนต์เจริญจิตภาวนาร่วมกั๋น เวลา 2 ทุ่ม เถิง 4 ทุ่ม ฟังบรรยายธรรมสนทนาธรรม ถ่ายทอดก๋านออกอากาศทางสถานีวิทยุเครือข่ายคลื่นสีขาว 23 สถานี ทั่วแปดจังหวัดภาคเหนือ และระบบออนไลน์เฟซบุ๊ก คลื่น 104.50 วัดฝายหินแม่ข่าย เวลา 4 ทุ่ม พักผ่อนจ๋ำวัด วันตี้ 12 ธันวาคม 2564 พิธีบรรจุพระบรมสารีริกธาตุ เริ่มเวลาเตี้ยง 9 นาที จึงขอเจิญจวนทุกท่านได้ร่วมพิธีต๋ามวันเวลาดังกล่าว เพื่อบุญกุศล และสร้างสิ่งยึดเหนี่ยวจิตใจ๋แก่ผู้คนทั้งสองจังหวัด บนเส้นตางเจียงใหม่ เจียงฮาย ณ ม่อนพระเจ้าสี่สองเมืองดอยนางแก้ว ขอเจิญจวนทุกท่านไปฮ่วมบุญทั่วกั๋นเน่อเจ้า ถ้าโลกนี้มีธรรมประจำที่ เมื่อทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้างช่างปะไร เป็นวิสัยของมนุษย์ปุถุชน ขอกราบไหว้สาครูบาอาจ๋ารย์ทุกทุกท่าน ขอเจริญพรศรัทธาญาติโยมผู้ใฝ่ในศีลในธรรมตังหลาย มาแล้ว มาแหมแล้ว รายก๋านเสียงธรรมจากเณรน้อยสังเหนือจากวัดป่าแดง ทั้งนี้โดยก๋านนำของท่านพระครูโฆษิตปริยัติยาภรณ์ เจ้าวัดวัดป่าแดง เจ้าคณะตำบลสุเทพเขต 1 เป๋นประจ๋ำทุกวันพุธ จาก 10 โมงจ๋นเถิง 11 โมงโดยประมาณ ทั้งนี้อาตมาภาพสามเณรสมพงษ์ จากวัดป่าแดง นั่งดำเนินรายก๋านอยู่ตี้วัดป่าแดง ส่งเสียงมายังสถานีวิทยุ FM 104.5 ของวัดฝายหิน ซึ่งตางวัดฝายหิน มีท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ นายสถานี เจ้าวัดวัดฝายหิน และครูบาอาจ๋ารย์หลายผู้หลายท่านด้วยกั๋น ทั้งนี้ญาติโยมตังหลาย อาตมาภาพยืนยง จัดรายก๋านมาได้ 16 ปี๋เศษๆ โดยความเมตต๋า โดยความกรุณา สั่งสอน โดยตี้มีท่านพระครูโฆษิตปริยัติยาภรณ์ เจ้าวัดวัดป่าแดงเปิ้นสอนตั้งแต่วันแรก จ๋นเถิงวันนี้ได้ 16 ปี๋ ทุกเมื่อเชื่อวันญาติโยมตังหลาย พร่ำสอน มาก็ฟัง ท่านพระครูเปิ้นจัดรายก๋านวิทยุเรื่อยมา ทุกครั้งตี้มีปัญหา ก็น้อมเรียนถาม ต้านพระครูเปิ้นก็ตอบ ขยายใจ๋ความหื้อฟัง บ่จ๋ำเปาะเจาะจง แต่อาตมาหื้อศรัทธาญาติโยมฟังตวย ทุกวันเสาร์ ทุกวันอาทิตย์ จาก 6 โมงจ๋นเถิง 7 โมง 6 โมงเถิงทุ่ม ทุกวัน ตางสถานีวิทยุ FM 92.25 ของวัดป่าแดง ของวัดป่าแดง ทุกๆ วัน ญาติโยมตังหลาย จาก 4 โมงมะแลงจ๋นเถิง 2 ทุ่ม อาตมาจะได้เอาเทปตี้บันทึกไว้ เปิดในโทรศัพท์ โดยมียูทูบเป๋นหลัก แล้วก็ไลน์ตี้เป๋นเปื้อน เป๋นอยู่ในกลุ่มกั๋น อยู่ในเฟซบุ๊ก อยู่ในเมสเซนเจอร์ อาตมาส่งทุกวัน โดยเฉพาะครูบาอาจ๋ารย์หลายผู้หลายต้านตวยกั๋น ส่งไปเพื่อขอความเมตต๋า ชี้แจ๋ง อันใดถูก อันใดผิด ครูบาอาจ๋ารย์เปิ้นก็ได้ตอบ ก็ได้หื้อกำคอมเมนต์ เอาเป๋นภาษาฝรั่งสักหน่อย กำติกำชม เหมือนกับตั๋วอาตมาภาพ อาตมาภาพต้องอนุโมทนาขอบคุณในน้ำจิตน้ำใจ๋ของครูบาอาจ๋ารย์ตี้เมตต๋า คอยเปิดฟัง ฟังพ่องบ่ฟังหลาย ฟังนิดๆ หน่อยๆ ก็ยังดี ได้หื้อกำติกำชม แนะแนว เพื่ออาตมาภาพผมจะได้มาประพฤติปฏิบัติปรับปรุงตั๋วเก่า หื้อมันดียิ่งๆ ขึ้นไป เพราะฉะนั้นญาติโยมตังหลายก็เหมือนกั๋น ฟังแล้ว โทรศัพท์มาอู้มาจ๋ากั๋นได้ หรือจะคอมเมนต์ในตางไลน์ตางตี้อาตมาส่งหื้อก็ได้ จะเป๋นพระคุณอย่างยิ่ง อาตมาได้ดำเนินรายก๋านได้อยู่ทุกเมื่อเจื้อวันนี้ ก็เพราะครูบาอาจ๋ารย์เปิ้นหื้อกำลังอกกำลังใจ๋เรื่อยมา ต้องต่อสู้กับหลายๆ สิ่งหลายๆ อย่าง บ่ว่าจะเป๋นสุขภาพเอย อะไรเอย อย่างต่างๆ ซึ่งมาวันนี้ ก็อย่างตี้บอกเป๋นปี๋ตี้ 16 จะเป๋นเดือนสุดท้ายของปี๋ 2564 อาตมาก็จะเริ่ม ตี้ว่าเริ่มนั้นคือเริ่มเอา สคส. ส่งสุขหื้อญาติโยมตังหลาย จากวันนี้ไปจ๋นเถิงปี๋หน้า และต่อไป ต้องฟั่งมาส่งหื้อก่อน ก็เดี๋ยวจะลืม ยังปอเตื้อสุขภาพ ต้องฟั่งส่งหื้อก่อน เพราะฉะนั้นญาติโยมตังหลาย อย่างตี้เกยบอก อาตมาภาพได้แปล และขยายใจ๋ความเอาจากบทกลอน ตี้บอกว่าถ้าโลกนี้มีธรรมประจำที่ เมื่อทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้างช่างปะไร เป็นวิสัยของมนุษย์ปุถุชน ก็ขยายใจ๋ความหื้อญาติโยมฟังได้หลายปี๋ดีดัก ก็ยังบ่จบบ่เสี้ยงเตื้อ มันจะเป๋นจริงอย่างตี้อาตมาว่าก่อ ลองมากึ๊ดก่อยตวยกั๋นสักหน้อย ญาติโยมตังหลาย มีแหมบทนึ่ง จ๋ำเอามาจากต้านพระครูสังฆบริหารธรรมนูญ ธรรมคุโน เจ้าวัดวัดสันทรายหลวง เปิ้นบอกว่าสังขารจะสะสวยต้องหมั่นขัดสี คนจะดีต้องหมั่นฟังเทศน์ อยากเป๋นคนวิเศษต้องสร้างเหตุแห่งความดี ญาติโยมลองกึ๊ดก่อยลอ สองบทน่ะ เต้าตี้เกิดเรื่องเกิดราวอยู่ทุกเมื่อเจื้อวัน เกิดก๋านฆ่ากั๋นต๋ายหยังก็ดี จี้ปล้น ตี๋ชิงวิ่งราว สัพเพเหระ เกิดเพราะหยัง เพราะคนเฮาบ่ค่อยเข้าวัดเข้าวากั๋น ขาดศีลขาดธรรมกั๋น หมกมุ่นแต่ในกิเลสตัณหา โลภ สัปปะ ก็จะหันได้อยู่ทุกเมื่อเจื้อวันน่ะ ญาติโยมตังหลาย จะหันได้ ผ่อข่าวช่องไหน ผ่อทีวีช่องไหน มีแต่ข่าวฆ่ากั๋นต๋ายทุกวัน ผ่อหน้ากั๋นบ่ดายก็ฆ่ากั๋นแล้ว เตียวก๋ายบ่ดาย ก็ฆ่ากั๋นต๋ายนะ เพราะหยัง ส่วนมากจะเป๋นก๋านกิ๋นของมึนเมา บ่ว่าจะเป๋นยาเสพติดกา เหล้ากา บ่อเกิดแห่งความฉิบหายตังนั้น ญาติโยมตังหลาย คนเฮากู้เมื่อเจ้าวัน ถ้าบ่ปรับปรุง เปลี่ยนแปลง ตี้มันเป๋นสิ่งดีๆ ขึ้นกับตั๋วของเฮา เฮาก็จะเดือดร้อนฮ้อนไหม้กั๋นอย่างเอี้ยกู้เมื่อเจ้าวัน เพราะฉะนั้นญาติโยมตังหลาย วันนี้แหมวันนึ่ง เป๋นวันแห่งความดี เป๋นวันตี้ควรจะเข้าหาพระสงฆ์องค์เจ้า ญาติโยม มาฮับ ไปฮับของพระ แล้วนำหลักปฏิบัติในช่วงชีวิตประจ๋ำวัน ความหมายของโอตี้อู้ นั่นคือวันพระ อย่างน้อยๆ ก็วันติ๊ด ถือเหียว่าวันพระเป๋นวันตี้ประเสริฐสำหรับชีวิตของเฮาใน 7 วัน มีวันประเสริฐยิ่งวันนึ่ง เป๋นวันแห่งก๋านชำระชะล้าง เป๋นวันแห่งก๋านพิจารณาตั๋วเก่า นั่นคือตักเตือนตั๋วเก่า แก้ไขตั๋วเก่า เพื่อทำความหื้อดี เพื่อทำตั๋วหื้อดีขึ้น ญาติโยมตังหลาย กู้เมื่อเจ้าวัน อาตมาได้หัน ได้ฮู้ ได้สนทนากับผู้หลักผู้ใหญ่ กับครูบาอาจ๋ารย์ ศาสนพิธีอย่างนึ่งละตี้ต้องอู้กั๋น กำว่าศาสนพิธี เป๋นพิธีกรรม เพียงแค่เป๋นพิธีเต้านั้น อย่างน้อยๆ จะหันได้ว่าก๋านไหว้พระ ก๋านไหว้พระฮับศีล ก๋านไหว้พระฮับศีล ฮับศีลนี่สำคัญ ญาติโยมตังหลาย เฮาฮับไปเพื่อปฏิบัติ ชำระชะล้างจิตใจ๋ของตั๋วเฮา หื้อมันสะอาด หื้อมันดีขึ้น ศีลห้าข้อ ลองกึ๊ดก่อเต๊อะ เป๋นพิธีกรรมไป บ่ต้องมีก๋านไหว้พระฮับศีลฟังธรรม ก๋านไหว้พระฮับศีล ฮับศีลแล้วจะต้องนำไปปฏิบัติ พอบางคนฮับศีลแล้วก็คืนหื้อตุ๊เจ้าในวัดวันนั้น คืนหื้อกับพระเจ้า เอาขว้างไว้ในวัด ออกวัดไปก็กิ๋นเหล้าเมายา สูนเสียเฮฮากั๋น บางทีก็เอากั๋นกิ๋นกั๋นในวัดนั้นก็มี ญาติโยมลองกึ๊ดก่อนะ มีหลายเรื่องหลายอัน นี่เป๋นพิธีกรรมเฉยๆ บ่ต้องมีก๋านไหว้พระฮับศีล แล้วก็ฟังธรรม อย่างเช่นงาน แต่ละงาน ญาติโยมตังหลาย เฮาจะมีก๋านไหว้พระฮับศีลฟังธรรม ฟังธรรมเนี่ยสำคัญ ญาติโยมตังหลาย ธรรมะ องค์พระสัมมาสัมพุทธเจ้าเปิ้นละไว้หื้อเฮา เพื่อเอามาประพฤติปฏิบัติ ฟังแล้วนำไปกึ๊ดพินิจพิจารณาผ่อ นำไปกึ๊ดพิจารณาผ่อ ธรรมะบ่ได้อยู่ตี้ในวัด ญาติโยมตังหลาย ธรรมะอยู่ทั่วทุกหัวระแหง ทุกตารางนิ้วของบนโลกนี้ ธรรมะคือธรรมชาติ ธรรมะคือธรรมชาติ ตี้เดือดร้อนฮ้อนไหม้ทุกวันนี่ก็ต้องบอก เฮาบ่ค่อยมีศีลมีธรรมกั๋น บ่มีธรรมะกั๋น ฟังกำธรรม ฟังกำธรรมกิ๋นพริกดำกับข้าว ฟังกำขี้เหล้ากิ๋นลาบตึงวัน เขาว่ากั๋นอย่างนั้น ก็ตึงบอก ธรรมะ ศีล ธรรมะ ตักเตื๋อนตั๋วเก่า แก้ไขตั๋วเก่า เปื้อหื้อตั๋วหื้อมันดีขึ้น ไอ้เสื้อผ้าตี้เฮาสวมใส่ ถ้าบ่ได้ซักเลย มันก็จะเหม็น เหม็นสาบ เพราะร่างกายตี้บ่อาบน้ำ ตี้บ่ได้อาบน้ำ มันก็สกปรก มีกลิ่นบ่ค่อยจะดี เหมือนกั๋น บ้านเฮือนบ่ได้ปัดกวาด บ่ได้ปัด บ่ได้กวาด มันก็บ่สะอาด ฉันใดร่างกาย หรือว่าจิตใจ๋ของเฮาก็เหมือนกั๋น เฮาจะต้องมีก๋านชำระล้าง เพราะสิ่งสกปรกเกิดขึ้นทุกวินาทีของชีวิต สิ่งตี้เปื้อนก๋าย เป๋นสิ่งตี้สกปรกภายนอก หดหรือว่าราดด้วยน้ำก็ได้ แต่สิ่งตี้เปื้อนในใจ๋ มันเป๋นกิเลส ตี้เกิดขึ้นครอบงำจิตใจ๋ ทำหื้อจิตใจ๋เปลี่ยนหน้าเปลี่ยนต๋าเดิม เปลี่ยนหน้าเปลี่ยนต๋าดั้งเดิม แถม ถ้าบ่เปลี่ยนมันก๋ายเป๋นสกปรก วุ่นวายเร่าร้อน เป๋นสิ่งตี้เฮาจะต้องขัดต้องถู เอาสิ่งนั้นออกไป ญาติโยมตังหลาย ครูบาอาจ๋ารย์เปิ้นบอก ตางศาสนาเปิ้นเลยจัดระบบตั้งไว้ว่า อย่างน้อยๆ วันพระ วันอาทิตย์ วันว่าง เป๋นวันชำระสะสาง เป๋นวันตี้ควรจะได้ใจ๊สติปัญญาพิจารณาตั๋วเก่า ตักเตื๋อนตั๋วเก่า แก้ไขตั๋วเก่า ทุกๆ คนตี้เกิดมา มีชีวิตอยู่ในโลกนี้ ควรจะอยู่ด้วยความคิดว่า อยู่เปื้อความดี อยู่เปื้อความดีขึ้น อยู่เปื้อความสะอาด อยู่เปื้อความสงบ แต่บ่ใจ้อย่างนั้น อย่างหั้นอยู่เมื่อเช้าวัน อยู่เปื้อความสว่าง บ่ใจ้อยู่เปื้อความสกปรกเร่าร้อนวุ่นวาย ถ้าอยู่เปื้อความสกปรก ชีวิตลดค่า ลดราคา บ่มีความหมาย บ่มีคุณค่า บ่สมกับตี้เกิดมาเป๋นผู้เป๋นคน เพราะฉะนั้นเฮาเลยต้องมีก๋านชำระสะสางบ่อยๆ ความจริงก็ควรจะ ควรชำระกั๋นทุกๆ วัน สะสางกั๋นทุกวัน แต่บางทีก็ลืมไป เพียงกำหนดไว้ว่า 7 วัน เป๋นวันหยุดงาน วันพักผ่อน แล้วก็ควรจะชำระสะสางก๋าย วาจ๋าใจ๋ของเฮาหื้อสะอาด ปราศจากสิ่งเศร้าหมองใจ๋ ก๋านเข้ามาชำระสะสางจิตใจ๋นั้น เปิ้นฮ้องว่าเข้ามาอยู่เพื่อปฏิบัติธรรม ต๋ามภาษาธรรมะเปิ้นฮ้องว่าเข้าอยู่อุโบสถ เข้าอยู่อุโบสถ อุโบสถแปลว่าก๋านเข้าไปอยู่ในกรอบของศีลธรรม บ่ปล่อยตั๋ว บ่ปล่อยใจ๋ บ่ปล่อยอารมณ์ต๋ามสิ่งแวดล้อม เพื่อแก้ไขตั๋วเก่า เพื่อจะได้ฮู้จักตั๋วเก่า เพื่อจะได้ฮู้ว่ามีอะหยังมันเกิดขึ้นในใจ๋ของเฮา เพื่อจะฮู้ว่าสิ่งนั้นเกิดอยู่ในตั๋วเฮา มันหื้ออะหยังกับเฮาพ่อง หื้อความตุ๊กข์ หื้อความสุข หื้อความเสื่อม หื้อความเจริญอย่างใด ถ้าฮู้ว่ามันเป๋นไปเพื่อความตุ๊กข์ เพื่อความเสื่อม เฮาก็ต้องชำระสะสางเอาสิ่งนั้นออกไปจากจิตใจ๋ ญาติโยมผู้ชมตังหลาย 2 ปี๋ตี้ผ่านมา อาตมาก็จะหันได้ อย่างเช่นเป๋นยุคโควิด มีก๋านต๋ายเกิดขึ้นบ่น้อยเลย โดยเฉพาะหันหลายๆ ตี้ อย่างตางกรุงเทพฯ กรุงไกล อย่างหลายวัดหลายวา บ่กี่วันตี้ผ่านมา มีอยู่วัดวัดนึ่ง ถ้าจ๋ำบ่ผิด จ๋ำบ่ผิดนะ วัดสายไหม เอ้ย บ่ใจ้ วัดเกาะสุวรรณาราม ถ้าจ๋ำบ่ผิด มีคนต๋ายบ่าเกิด เผาศพตี้เป๋นโควิด หลายร้อยศพ มีอยู่จ๋ำนวนนึ่ง 246 ศพ เป๋นศพไร้ญาติ เป๋นศพไร้ญาติ ญาติจ๋ำนวนคือเก่าลอ เป๋นศพไร้ญาติ ตี้บ่มีญาติไปฮับเอากระดูก ไปฮับเอาอัฐิของเปิ้น เจ้าอาวาสพร้อมคณะศรัทธาหลายคนต้องเอาไปลอยอังคาร 246 ศพ และยังมีแหมอยู่ อันนี้ถ้าจ๋ำบ่ผิดเมื่อวันตี้ 15 พฤศจิกาตี้ผ่านมา เปิ้นประกาศหาแล้ว ญาติโยมตังหลาย อาตมาเกยอู้ แต่หลายๆ คนฮู้ว่าโรคโควิด เป๋นโรคตี้ใจ๋ดำ ใจ๋ดำจ๋นบ่ฮู้จะอู้อย่างใด มันก็เกิดเต๊อะ เวลาต๋ายขึ้นมา เวลาเจ็บไข้ได้ป่วย ป่วยเป๋นโรคโควิด ใผบ่สามารถเข้าไปเยี่ยม ไปเยือนได้ มีแต่หมอกับพยาบาล มีแต่หมอกับพยาบาลนะ ตี้เข้าไปผ่อไปดูแล ก็ต๋ามหน้าตี้ของเปิ้น ลูกเต้าเข้าปั้น สามีภรรยา ป้อแม่ บ่สามารถเข้าไปผ่อได้ตังนั้น เป๋นโรคตี้ใจ๋ดำ ต๋ายบ่มีใผไปผ่อไปดู ไปเผา บ่มีญาติปี้น้องไปเผา เพราะหยังญาติโยมตังหลาย เพราะเฮาบ่ได้ชำระสะสางจิตใจ๋ 2 ปี๋ตี้ผ่านมา บางครั้งบางทีญาติโยมตังหลาย เฮาไปงานศพ งานขาวดำ ลองไปพินิจพิจารณาผ่อลอ ทำไมบางศพเปิ้นตั้งศพไว้ 3 วัน 4 คืน 4 คืน 4 คืน 5 วันหยังพ่อง ทุกๆ คืน จะมีก๋านนิมนต์ตุ๊เจ้า มาแสดงธรรมหื้อฟัง ทุกคืน และมีก๋านสมาทานศีลทุกวัน ทุกคืน ต๋ามความหมายแล้ว ตี้จริงๆ แล้ว เปิ้นนิมนต์ตุ๊เจ้า มาอู้ เอาธรรมะมาอู้หื้อคนเป๋นฟัง บ่ได้เอามาหื้อคนต๋ายฟัง ทุกคนฮู้ในความหมายแบบนี้ บางทีก็บ่ใจ้อย่างนั้น ต้องขออภัยญาติโยมตังหลาย ได้ยินเสียงหวัดเสียงไอ เฮาก็จะหันได้ อนิจจา วต สังขารา สังขารตังหลายมันบ่เตี้ยง หน้าคืบกว้างศอกยาววา จะใหญ่ขนาดไหนก็ยังน้อยกว่าโลงศพ พอเปิ้นเลี้ยงข้าวเลี้ยงป๋า พอเปิ้นเริ่มขึ้นเตศน์ธรรม ลูกเต้าเข้าปั้น ญาติปี้น้องป้อหนาน จะไปเคาะข้างโลง ปก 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 ฟังธรรมเน่อป้อเน่อ ฟังธรรมเน่อแม่เน่อ ฟังธรรมเน่ออ้ายเน่อ นิมนต์ตุ๊เจ้ามาแล้ว มันบ่ใจ้ ญาติโยมตังหลาย นั่นไปเตือนว่าตุ๊เจ้าจะเริ่มเตศน์ธรรมแล้วเน่อ เป๋นเสียงสัญญาณอย่างนึ่ง ตุ๊เจ้าก็เอาธรรมะมาอู้หื้อฟัง ร่างก๋ายอันตี้ไร้วิญญาณของคนเฮาตี้นอนอยู่ในโลงนั้น มันมีความหมาย ขายหื้อใผ 20 บาท ใผก็บ่เอา ขายหื้อใผ 20 บาทก็บ่เอา 200 ก็บ่เอา แต่เอามาทำหื้อมันเป๋นประโยชน์ สิ่งแรกนี่คือปี้น้องป้องปายตี้อยู่ไก๋ๆ ก็จะได้มาตัน มาร่วมทำบุญสุนตานตวยกั๋น เจ้าภาพมีหยังตอบแตน ก็เอาธรรมะมาตอบแตนญาติโยมตังหลาย สุดท้ายก็ข้าวต้ม ตอบแตนน้ำใจ๋ตี้ญาติโยมไปเป๋นเปื้อนเป๋นพ้อง เจ้าภาพบ่ฮู้เรื่องอะ ญาติโยมตังหลาย พอเถิงตี้แต๊มันบ่ใจ้ฮู้เรื่อง ฮู้เรื่องของศาสนาพิธี ทำบุญสุนตานหื้อเปิ้นแค่นั้นเอง จะฮู้เรื่องได้อย่างใด ญาติโยมนะ เกิด คนนึ่งฮ้องตางใต้ คนนึ่งฮ้องตางเหนือ เจ้าภาพไปไหนอย่างนึ่ง อย่างใดอย่างนึ่ง บางคนก็ว่า โอ้ย ไปงานหั้นมา ศพอี่ป้อนั้น อี่แม่นั้น อี่ปี้นั้น โอ้ ลูกเต้าเข้าบ้าน ลูกเต้าหลานเหลน ป้อมาตั๊กมาตอ บางคนแป๋งหน้างออย่างปาก เฮาบ่ต้องไปกึ๊ดอย่างอั้น ญาติโยมตังหลาย โบราณเปิ้นตึงบอก ตั๊ดต๋าเปิ้นเป๋นดีใค่หัว ตั๊ดต๋าตั๋วเป๋นดีใค่ไห้ งานแบบนี้ บ่ได้กะบ่ได้เกียมเนาะ ญาติโยมตังหลาย ว่าเปิ้นจะต๋ายเมื่อใด เก็บหอมสตางค์ไว้ เป๋นอย่างใด บางคนจักเหนือจักใต้บ่ได้ ยืมเปิ้นเนาะ ไปยืมเปิ้น หน้างอคอหัก ไปยืมเปิ้น กว่าจะได้สะสมสตางค์มาเลี้ยงดูเกิด เหื่อแขกเกื้ออย่างต่างๆ ยังดูปู่เสื่อของญาติพี่น้อง บางคนก็ว่าไปแล้วบ่กิ๋น อี่บ่อิ่มบ่เต็ม คนต๋ายต้องเป๋นอย่างอั้นอย่างอี้ ว่าไปสะบะ เนี่ย ญาติโยมตังหลาย ตั๊ดต๋าเปิ้นเป๋นดีใค่หัว ตั๊ดต๋าตั๋วเป๋นดีใค่ไห้ โบราณเปิ้นว่าไว้ อย่างน้อยๆ ญาติโยมตังหลาย เฮาไป เอา งานนั้นงานนี้ต่างๆ ตี้เปิ้นทำสิ่งตี้ดีๆ หื้อเฮา เอามาเป๋นเครื่องมือสำหรับชำระสะสางจิต สะสางจิตใจ๋ นั่นคือหลักศีลธรรม อย่างตี้บอก กำสอนในตางพุทธศาสนา เฮาเป๋นผู้นับถือพระพุทธศาสนา เฮาก็เอาหลักศีลหลักธรรม กำสอนของพระสัมมาสัมพุทธเจ้า เป๋นเครื่องมือสำหรับชำระสะสางจิตใจ๋ ชีวิตจิตใจ๋เฮาผ่องใส ปราศจากสิ่งตี้เป๋นตุ๊กข์เป๋นโต้ษ ถ้าเฮาบ่ต้องก๋านชำระล้าง ชำระสะสางชีวิตจิตใจ๋ เฮาก็จะมีความตุ๊กข์นักขึ้น มีความบ่สะอาดนักขึ้น สิ่งตี้ตวยมาก็คือเกิดปัญหา ปัญหาบ่ได้เกิดเฉพาะตั๋ว แต่จะเกิดขึ้นแก่สังคม รวมไปเถิงประเทศชาติด้วย ญาติโยมก็ลองกึ๊ดกั๋น อย่างตี้อาตมาบอก ศีลธรรมไม่กลับมา โลกาจะวินาศ เอาของครูบาอาจ๋ารย์เปิ้นมาอู้ ศีลธรรมจะปกครองได้ตั้งแต่ครอบครัว สังคมในครอบครัวเฮาจะมีความสุขบานหวานใจ๋ ไปเถิงหมู่บ้าน ไปเถิงตำบล ไปเถิงจังหวัด ญาติโยมตังหลาย สังคมโลกยุคในปัจจุบันเนี่ย อยู่กั๋นด้วยความโกรธ อยู่กั๋นด้วยความเกลียด อยู่กั๋นด้วยความพยาบาท อาฆาตจองเวร อาชญากรรมต่างๆ หนักขึ้น หนักขึ้น อย่างตี้หัน อย่างตี้บอก น้องผ่อเปิดทีวีผ่อข่าวเต๊อะ ญาติโยมตังหลาย ข่าวฮ้ายลงฟรี ข่าวดีลงเสียสตางค์ น้องผ่อหนังสือพิมพ์ เพิ่มนักขึ้น นักขึ้นทุกเมื่อเช้าวัน ทำไมสิ่งเหล่านั้นถึงเกิดนักขึ้น ก็เพราะว่าโลกปัจจุบัน โลกปัจจุบันเนี่ย มันมีความเจริญ เปิ้นฮ้องว่าเป๋นความเจริญในตางวัตถุ บ่จ๋ำเป๋นต้องปืนมายิงหรอก ญาติโยมตังหลาย บ่จ๋ำเป๋นต้องเอามีดมาฟันคอกั๋นต๋ายหรอก สั่งในโทรศัพท์ก็ได้ ฆ่ากั๋นต๋ายในตางโทรศัพท์ก็ได้ ต๋าตี๋กั๋นในตางโทรศัพท์ก็ได้ สั่งกดปุ่มประเทศไทย กดปุ่มตี้อเมริกา เยอรมัน ต่างประเทศ กดปุ่มบ่าใดก็สามารถฆ่าได้คนทั้งประเทศ เนี่ย ความเจริญในตางวัตถุ ญาติโยม ต่างแข่งแก่งแย่งชิงดีชิงเด่นกั๋น ความเจริญในตางวัตถุเป๋นก๋านเพิ่มความ ความรุนแรง รกรุงรัง หื้อเกิดขึ้นในโลก และความสามารถความรกรุงรังเป๋นเหยื่อล่อจิตใจ๋ เปื้อจิตสะกิดใจ๋ โจรผู้ร้าย บ่จ๋ำเป๋นต้องหันตั๋ว สามารถจุ สามารถหลอกเงินได้ตั้งแต่หลักสิบ หลักร้อย หลักปัน หลักล้าน หันอยู่ ญาติโยมตังหลาย ทุกเมื่อเช้าวันเปิ้นประกาศ รัฐบาล เจ้าหน้าตี้ตำรวจ เปิ้นก็ประกาศ กสทช. อย่างดังๆ เปิ้นประกาศ ว่าเป๋นกลโกงอย่างนึ่งเน่อ เหมือนกั๋น บ่อนก๋านพนันก็เหมือนกั๋น ในโทรศัพท์มีทุกเครื่องตี้เฮาเล่น แฝงมาด้วยโทรศัพท์ แฝงมาด้วยก๋านพนัน บ่ว่าเขาจะเล่นอะหยัง เล่นไพ่ เล่นหยังต่างๆ เล่นม้า เล่น โอ้ สะปะในหั้น ญาติโยมตังหลาย ในโทรศัพท์ ทั้งๆ ตี้ฮู้ว่าบ่มีตางตี้จะต่อสู้กับมันได้ มีตางชนะมันได้ เฮาก็ยังหลงจุ ถูกจุ ถูกหลอก ไปบ่ปอ แม้กระทั่งก๋านกู้เงิน เปิ้นจุเปิ้นหลอกเฮา เจ้าคนบ้านเฮา เปิ้นมาตั้งเป้าตั้งหยังไว้ แม้กระทั่งละอ่อน นักเรียน ก็ถูกจุถูกหลอก มันบ่มี ญาติโยมตังหลาย ของฟรีในโลกนี้ บ่มีของฟรีในโลกนี้ ทุกวันถ้าเฮาผ่อข่าว เปิ้นจะเตือนเฮา จะบอกเฮาว่า เว็บนั้นเป๋นก๋านถูก เป๋นก๋านหลอกเน่อ มันมีก๋านเปิดกู้เปิดหยังต่างๆ หื้อกู้ก๋านทุนก๋านศึกษาเน่อ เฮาจะต้องติดต่อตี้โฮงเฮียนของเฮา ก๋านกู้ในเรื่องก๋านกู้หัน ก๋านเฮียนก๋านศึกษา เอาไปเอามาเป๋นก๋านกู้ไปเหีย เดือดร้อนฮ้อนไหม้กั๋น ตำรวจก็ไล่ยับแต๊เน่อ มันสู้หมู่นี้บ่ได้ ญาติโยมตังหลาย ตำรวจประเทศไทยเฮามีประมาณ 2-3 แสน นี่มาตวยเซาะหายับหมู่นี้ บางทีมันบ่ได้ตั้งอยู่ตี้ประเทศไทยของเฮา มันตั้งอยู่ตี้ต่างประเทศ อย่างตี้หันเปิ้นจุเปิ้นหลอก ฮู้อยู่ เปิ้นบอกอยู่ ก็ยังบ่เจื้อกั๋นเตื้อ แม้กระทั่งแชร์เอยหยังต่างๆ นี่คือคนขาดศีลขาดธรรม เพราะฉะนั้นญาติโยมตังหลาย เป๋นเหยื่อล่อจิต ล่อจิตสะกิดใจ๋ หื้อเกิดความกึ๊ดในตางอยาก มีอยากก็ได้ อยากได้อยากเป๋น โดยก๋านได้สิ่งต่างๆ บ่ฮู้จักบังคับตั๋วเก่า บ่ฮู้จักควบคุมตั๋วเก่า ชอบปล่อยตั๋วปล่อยใจ๋ไปต๋ามกระแสโลก เป๋นอยู่ เป๋นอยู่เหมือนกับป๋าต๋าย บ่ได้เป๋นอยู่แบบป๋าเป๋น ป๋าเป๋นมันเป๋นอย่างใด ป๋าเป๋นมันว่ายทวนน้ำ ป๋าต๋ายมันนอนหงายแทนแบน ไหลไปต๋ามกระแสน้ำ อาตมามีหลานสาวอยู่ญี่ปุ่น อู้หื้อฟัง เปิ้นส่งคลิปส่งหยังมาหื้อผ่อ ว่าชาวญี่ปุ่นเลี้ยงป๋าชนิดนึ่งไว้ในบ้าน เปิ้นฮ้องกั๋นว่าป๋าคาร์ฟ ราคาค่อนข้างจะสูง บ้านเฮาก็บ่มี เปิ้นเลี้ยงไว้ทำไม เปิ้นเลี้ยงไว้สอนลูก หื้อฮู้จักต่อสู้กับปัญหาชีวิต เพราะหยัง เพราะว่าถ้าเปิ้นป่อยน้ำหื้อไหลเบาๆ ป๋าก็จะว่ายทวนกระแส น้ำไหลกระแส น้ำไหลแรงขึ้น ป๋าก็จะกำลังแรงขึ้น ถ้าน้ำไหลเชี่ยว ป๋าก็จะทวนกระแสอยู่ตลอดเวลา นั่นคือลักษณะป๋าเป๋น แต่ถ้าป๋าต๋าย มันบ่ว่ายทวนน้ำ มันหงายท้องแตนแบน แล้วไหลไปตวยน้ำ จ๋นเน่าจ๋นเปื่อย ใจ๊หยังบ่ได้ เปิ้นก็สอนลูกตั้งแต่น้อย ตั้งแต่น้อยว่าอยู่ในโลก ต้องต่อสู้ ต้องมีจีวิตอย่างป๋าเป๋น อย่าอยู่อย่างป๋าต๋าย เพราะถ้าอยู่อย่างป๋าต๋ายก็คือความเฮาต๋ายไปตังเป๋น คนต๋ายตังเป๋น เป๋นคนบ่มีราคา บ่มีความหมาย เลยต้องต่อสู้ ปัญหาจีวิตบ่ป่อยตั๋วบ่ป่อยใจ๋ไหลไปต๋ามอารมณ์ บ่หื้อไหลไปความอยากตี้เกิดขึ้น เปิ้นฮ้องว่าอยู่ทวนกระแส ญาติโยมตังหลาย จีวิตตี้ทวนกระแสนั่นแหละ จะเป๋นจีวิตตี้สมบูรณ์ จีวิตตี้ไหลตวยกระแส จะเป๋นจีวิตตี้ขาดตกบกพร่อง บ่เป๋นไทย บ่เป๋นไทย บ่เป๋นมนุษย์ บ่เป๋นพุทธบริษัทตี้ถูกต้อง เพราะมันไหลไปเรื่อยๆ ไป กับอารมณ์สิ่งแวดล้อม อยู่อย่างนี้บ่มีราคา บ่มีความหมาย ญาติโยมตังหลาย อย่างวันเนี้ย เป๋นวันตี้หวยออก รัฐบาลไทยออก ประเทศไทยของเฮาเดือนนึ่งสองครั้ง แต่เฮาเป๋นคนไทย อยู่ประเทศไทย นึกว่าเฮาเล่นก๋านพนัน หรือว่าเล่นหวยได้แค่เดือนนึ่งสองครั้ง บ่ใจ้ ญาติโยมตังหลาย ยังมีเพื่อนบ้านของเฮาตี้รอบๆ บ้านของเฮา มีหวยฮานอย หวยลาว หวยหยังสะปะ เฮาเล่นอยู่ มีแทบจะทุกวัน แทบทุกวัน แล้วคนไทยเฮานะก็เสี้ยงทุกวัน เสียเงินทุกวัน ยังก็เกิดเถอะ อันเนี้ยเปิ้นฮ้องว่ายุคทันสมัย ยุคเทคโนโลยี ยุควัตถุนิยม จีวิตตี้ทวนกระแสนั่นแหละ จะเป๋นจีวิตตี้สมบูรณ์ จีวิตตี้จะไหลตวยกระแสจะเป๋นจีวิตตี้ขาดตกบกพร่องอย่างตี้บอก เฮาเป๋นคนไทย ต้องอยู่อย่างพุทธะ หมายความว่าอย่างไร หมายความว่าอยู่อย่างผู้รู้ อยู่อย่างผู้ตื่น อยู่อย่างผู้เบิกบาน แจ่มใส เบิกบานแจ่มใสอย่างใด แจ่มใสในรสพระธรรมคำสอนของพระสัมมาสัมพุทธเจ้า ก๋านปฏิบัติตั๋วในจีวิตประจ๋ำวัน จาวพุทธของเฮาต้องตื่นตั๋ว ว่องไวก้าวหน้า ตื่นตั๋วก็ว่องไวก้าวหน้า ต้องท่องไว้ทุกวัน เพราะฉะนั้นญาติโยมตังหลาย ลองกึ๊ดก่อยสักหน่อย ว่าคนเฮานั้น คนเฮาญาติโยมตังหลาย ตี้มีความเข้าใจ๋ในเรื่องเนี้ย เปิ้นจะแสวงหาธรรมะเป๋นหลักครองใจ๋ แล้วก็ได้หันผลของธรรมะว่า หื้อความคุ้มครอง หื้อความสุขแก่จีวิตของเฮาอย่างใดพ่อง ปัญหาต่างๆ ตี้เกิดขึ้นในจีวิตประจ๋ำวัน หลายอย่างหลายอัน ญาติโยมตังหลาย ก็เดี๋ยวก็โควิด เดี๋ยวก็วัคซีน เดี๋ยวก็สตางค์วิด ในแง่ต่างๆ เฮาแก้มันได้ด้วยอะหยัง ถ้าตี้ประพฤติธรรมก็แก้มันด้วยธรรม ด้วยความฮู้ความเข้าใจ๋ธรรมะ เอาธรรมะมาแก้ปัญหา จีวิตก็จะผ่อนคลายไป ป๊นจากความตุ๊กข์ความเดือดร้อน อันนั้นคือผลตี้ปรากฏอยู่ ความบ่สบายใจ๋นั้น ญาติโยมตังหลายผู้หลายท่านต๋อนนี้ เป๋นเหมือนกั๋น เป๋นเหมือนกั๋น ก็เป๋นโรคอย่างนึ่งเหมือนกั๋น กับโรคตางร่างก๋ายคนเฮานี่ ตี้เป๋นโรคตางก๋าย อาตมาเกยอู้ ก็ต้องกิ๋นยา อย่างอาตมานะ ต้องกิ๋นยาทุกวัน ทุกสามมื้อ ต้องกิ๋นยาเพื่อฮักษาโรคตาง ทางก๋ายฉันใด เมื่อมีโรคทางจิตใจ๋เกิดขึ้นมา ก็ต้องเจียยาแก้โรคทางใจ๋ ซึ่งยาแก้โรคทางก๋ายนั้นเป๋นเรื่องทางวัตถุ เพราะว่าร่างก๋ายเนี่ยเป๋นวัตถุ เกิดขึ้นโดยธาตุ มีหลายอย่าง ก๋านมีโรคทางก๋ายก็เนื่องจากว่า อะหยังบางอย่างมันขาดไป ความต้านทานก็น้อยไป ก็อย่างบ่าเดี่ยวเนี่ย โรคโควิดเข้าบ้านเฮามา 2 ปี๋ป๋ายมานี้ละ ทุกคนญาติโยมตังหลายต้องฉีดวัคซีน บางคนเสพข่าวนักล้ำไปก็บ่กล้าฉีด บางคนฉีดสองเข็มละ ก็ยังติดอยู่ สามเข็มก็ยังติดอยู่ สี่เข็มก็ยังติดอยู่ ยังเป๋นโรคโควิดอยู่ เพราะฉะนั้นญาติโยมตังหลาย วัคซีนตี้ดีตี้สุด มันยังมีเตื้อ ยังมีเตื้อ คนเฮาทุกเมื่อเจ้าวัน ก็ตึงบอก ถ้าร่างก๋ายของเฮาบกพร่องขาดไป นั่นคือขาดความต้านทานขึ้นมาไป เป๋นเหตุหื้อทางก๋ายขึ้นมา อาตมาจ๋นบ่ได้ไปโรงพยาบาล ญาติโยมตังหลาย บ่กล้าไป บ่กล้าไป บ่ได้กั๋วโควิดนะ จะว่ากั๋วก็กั๋ว จะว่าบ่กั๋วก็บ่กั๋ว เฮาบ่ควรจะไปติดเปิ้น เฮาบ่ควรจะไปเอาเปิ้นมาติดเฮา เลยบ่กล้าไปโรงพยาบาล ยูกยาหยังต่างๆ ต้องขอความอนุเคราะห์จากเจ้าหน้าตี้ในโรงพยาบาล เปื้อมาส่งหื้อ สิ่งตี้ดีตี้สุด หากว่าเฮาฮู้ เฮาบ่ฮู้เต้าตัน โรคนั้นก็จะกำเริบเสิบสาน ทำหื้อเฮาต้องพ่ายแพ้แก่โรค ร่างก๋ายถึงแก่ก๋านแตกดับลงไป ฉันใดในเรื่องจิตใจ๋ มันก็เหมือนกั๋น มันมีโรคตางใจ๋เกิดขึ้นมาบ่อยๆ มันมีโรคตางใจ๋เกิดขึ้นมาบ่อยๆ เฮาจะต้องฮู้เต้าฮู้ตัน ฮู้เต้าฮู้ตันในเรื่องหมู่นี้ อย่างน้อยๆ ก๋านเฮียนฮู้เรื่องโรคตางก๋าย ก็เปื้อป้องกั๋นแก้ไข เมื่อโรคนั้นเกิดขึ้น เฮาก็จะได้มีชีวิตตี้เป๋นปกติ บ่วุ่นวายนักเกินไป ฉันใดเรื่องโรคตางจิตใจ๋ก็เหมือนกั๋น เมื่อมีโรคตางจิตตางใจ๋เกิดขึ้น ก็เพราะว่าเฮาก๊านต่อสิ่งตี้ยั่วยุ คืออารมณ์ประเภทต่างๆ ตี้เข้ามากระทบประสาทตังห้าของเฮา นั่นคือต๋า หู จมูก ลิ้น ก๋าย และรวมถึงใจ๋ตวย อันเนี้ยเป๋นประตู๋แห่งโรคตางใจ๋ เพราะว่ามีสิ่งภายนอกมากระทบ เมื่อมีสิ่งภายนอกมากระทบเข้าแล้ว เฮาก็บ่สามารถต่อสู้มันได้ เฮาก็พ่ายแพ้แก่สิ่งนั้น ก๋านพ่ายแพ้ก็หมายความว่าตกไปเป๋นทาสของสิ่งนั้น ตกไปเป๋นทาสของรูป รส กลิ่น เสียง สัมผัส อันเป๋นเรื่องของวัตถุเหมือนกั๋น ตี้เปิ้นฮ้องกั๋นว่า มัวเมาในวัตถุ หลงใหลอยู่ในสิ่งนั้น บ่ฮู้จักจบ บ่ฮู้จักสิ้น ก็หันได้อย่างเมื่อข่าวเมื่อ 2-3 วันตี้ผ่านมา ญาติโยมตังหลาย คนเฒ่าอายุ 70 ป๋าย โดนสาวหลอก สาวหลอกอายุ 20 ป๋าย หลอกเสี้ยงเงินไป 10 ล้าน นั่นก็ญาติโยมตังหลาย มีบ่น้อย บางทีหน้าบ่ตรงปก อย่างตี้ว่า นั่นเพราะมาจากตางวัตถุ บางทีบางคนยังบ่เกยหันหน้าหันต๋ากั๋นเลยเสียเงินแล้ว ก๋านสูญเสียตางร่างก๋ายนั้น มันเป๋นก๋านสูญเสียเต้าใด แต่ก๋านสูญเสียตางด้านจิตใจ๋นั่นแหละ เป๋นความสูญเสียอันยิ่งใหญ่ในชีวิตของเฮา เพราะคนเฮาถ้าใจ๋มันเสียแล้ว อะหยังมันหยังมันก็พลอยเสียไปหมด แม้ร่างก๋ายจะเป๋นปกติ แต่จิตใจ๋มันเสียก๋ำลังไป มันจะเป๋นคนตี้สมบูรณ์ได้อย่างใด เป๋นบ้า ผีบ้าสาวโหด ก๋ำลังใจ๋จะสูญเสีย ก็เพราะว่าปล่อยตั๋วปล่อยใจ๋นักเกินไป ในสิ่งต่างๆ ตี้เป๋นวัตถุอันเกิดขึ้นมากระทบตางจิตใจ๋ เฮาบ่สามารถจะเอาชนะสิ่งนั้นได้ ตี้บ่สามารถจะเอาชนะได้ก็เพราะว่าบ่มีสติ บ่มีปัญญา นี่ตั๋วสำคัญคือตั๋วสติ สติก็คือตั๋วธรรมะ ปัญญาก็คือตั๋วธรรมะ เฮาบ่มีธรรมะคุ้มครองจิตใจ๋ เฮาจึงพ่ายแพ้กับสิ่งเหล่านั้น แต่ถ้าเฮามีสติฮู้ตัน มีปัญญาฮู้เต้าต่อสิ่งนั้น เฮาบ่พ่ายแพ้แก่อารมณ์ สิ่งใดมากระทบ เฮาก็ยู้ เฮาก็ปัดมันออกไป บ่ยอมฮับไว้ ด้วยความบ่ฮู้บ่เข้าใจ๋ แต่ว่าเฮาจะเข้าไปเกี่ยวข้องกับสิ่งเหล่านั้น ด้วยความฮู้ความเข้าใจ๋ เปิ้นฮ้องว่าฮู้เต้าฮู้ตัน อย่างน้อยๆ ญาติโยมตังหลาย คนเฮาต้องเปิดใจ๋หื้อกว้าง เปิดใจ๋หื้อกว้างออกไป เพื่อหยัง เพื่อเฮียนฮู้และยอมฮับในทุกสิ่งตี้เกิดขึ้นมา ว่าสิ่งนั้นสิ่งนี้ ตึงหมดตึงมวลสามารถพลิกผันคือเกิดขึ้น พลิกผันเกิดขึ้นด้วยเหตุด้วยผล ต๋ามเหตุต๋ามผลของมันเสมอ แต่เช่นเรื่องธุรกิจก๋านงานอย่างบ่าเดี่ยวนี้ ญาติโยมตังหลาย หลายๆ ธุรกิจตี้เจ๊งๆ กั๋น หลายๆ ธุรกิจ แม้กระทั่งโรงแรมเอย หยังต่างๆ มันเป๋นไปต๋ามสภาวะเศรษฐกิจของประเทศและของโลก บางคนเถิงกับฆ่าตั๋วต๋ายก็ยังมี เช่น เกิดก๋านล้มเหลว และมันอาจจะเกิดขึ้นได้ทุกๆ คน เพราะสิ่งต่างๆ ล้วนแต่ถูกแขวนถูกห้อยไว้กับความบ่เที่ยงแท้แน่นอนอะหยัง บางทีมันก็เจริญขึ้น บางทีมันก็ถอยลงเสื่อมลง มันเป๋นของมันอยู่อย่างอี้ มายุคนี้เป๋นยุคโควิดอย่างตี้บอก ต้องควบคุมหลายสิ่งหลายอย่าง เพราะมันเป๋นของตี้มีอยู่กู้กับโลกมาเมินละ ญาติโยมตังหลาย แต่ละทั่วโลกจะเป๋นเหมือนกั๋น ทุกๆ ชีวิตตี้เกิดมาในโลกนี้ล้วนแต่ต้องเผชิญหน้าพบปะกั๋นตังนั้น พบปะกับโลกหมู่นี้ตังนั้น แม้ว่าอาจจะมีลักษณะตี้แตกต่างกั๋นไปก็ต๋าม ในเรื่องอย่างตี้อู้ บ่ว่าเรื่องธุรกิจก๋านงาน หรือว่ายศต๋ำแหน่ง มันจะเจริญขึ้นหรือว่าเสื่อมลงไปนั้น มันก็บ่ได้เกิดจากอำนาจของเทวดาหรือฟ้าดินตี้ไหน ญาติโยม มันเป๋นกฎธรรมดาตี้มีอยู่ในโลกนี้ เพราะฉะนั้นอย่าคิดเป๋นตุ๊กข์ไปกับเรื่องราวเหล่านั้น แต่ขอหื้อฮู้จักว่ามันเป๋นอย่างนี้เอง คือบ่ฮู้ บ่มีความเที่ยงแท้แน่นอนอะหยังสักอย่าง เปรียบ บ่อยากจะฟังว่าหลายสิ่งหลายอย่างตี้เปรียบเทียบหื้อญาติโยมฟัง มันอู้ได้ อย่างน้อยๆ เฮาต้องฮักษาใจ๋หื้อมันดี ฮักษาใจ๋หื้อมันดี คนเฮาบ่สบายใจ๋ ก็ตึงบอกตะกี้นะว่ามันเป๋นโรคอย่างนึ่งตี้มันทำหื้อเฮา อย่างน้อยๆ ต๋อนเนี้ย เฮาต้องฮู้ว่าเฮาเป๋นคนอย่างใด ทำอย่างใด ทุกคนบ่สามารถจะข้ามไปได้ นั่นคือสิ่งวิ่งเวียนไปวนเวียนไปมาในวัฏสงสาร ทุกวันนี้สะพานวัฏ สะพานสังสารวัฏ นั่นคือก๋านเวียนว่ายต๋ายเกิด ตี้เฮาเวียนว่ายต๋ายเกิด เวียนเกิดเวียนต๋ายกั๋นอยู่ทุกวัน ทุกเวลา บ่ได้วิ่งข้าม บ่มีใผจวนหื้อข้าม จวนหื้อข้ามก็บ่มีใผอยากจะข้าม เพราะยังติดอยู่ฝั่งนี้อยู่ ตี้บ่อยากจะข้ามไปฝั่งปู๊น ฝั่งนี้มันม่วนงันสันเล้า นั่นคือรูป เสียง กลิ่น รส สัมผัส ใผบ่ข้ามไป บ่อยากจะข้ามไป หลงอยู่ อันก่อหื้อเกิดความเพลิดเพลินม่วนงันสันเล้าด้วยแสงสีอะหยังต่างๆ นานา หลงอยู่ในป่าของอารมณ์ ของกามารมณ์ ว่าเถอะ บ่อยากจะข้ามไป บ่อยากจะข้ามไป แม้มีคนเอิ้นบอกว่าข้ามมาฝั่งพี้เต๊อะ พระสงฆ์องค์เจ้ามี 2-3 แสน 200,000 กว่ารูป วัดมีหลายร้อยหลายปัน เอิ้นบอกญาติโยมตลอด โดยเฉพาะองค์พระสัมมาสัมพุทธเจ้า เอิ้นหื้อญาติโยมฟังมานี่ 2,500 กว่าปี๋ ก็ยังบ่มีใผข้ามเตื้อ พระพุทธเจ้าบอกข้ามมาฝั่งพี้เต๊อะ นั่นคือฝั่งธรรมะ ฝั่งศีล ฝั่งธรรม แต่ก็บ่ค่อยจะมีใผอยากจะไป อยากจะข้าม กลับกึ๊ดว่า เอ๊ะ สงบแล้วมันจะม่วนตี้ไหน สงบแล้วมันจะม่วนตี้ไหน มันจะม่วนก็ต้องมีอะหยังแปลกๆ มีสิ่งตี้น่าดูน่าชม ถ้าไปเถิงก็มีความสงบสะอาดสว่าง เขาก็ยังบ่อยากจะหัน ยังบ่อยากจะได้ เมื่อกี้วันตี้ผ่านมาอาตมาได้ผ่อคลิป คลิปนึ่ง ของโยมดวงตา ตุงคะมณี ฮู้สึกว่าจะต๋อนนี้อายุ 60 ป๋ายแล้ว คุณดวงตา ตุงคะมณี ต้องขออภัย ถ้าเอาคลิปของเปิ้นมาอู้ เปิ้นได้อู้กับหลายคน สองสามคน สองคน คุณ ถ้าจ๋ำบ่ผิด คุณหนุ่ม กรรชัย กับคุณมดดำ นั่งสนทนากั๋น จ๋ำบ่ได้ว่าเมื่อใด คุณดวงตา ตุงคะมณี กว่าจะทำต๋ามตี้เปิ้นเอิ้นว่ามาตางเพเต๊อะนะ นั่นคือความสงบ กว่าจะฮู้ได้ ชีวิตของเปิ้นผ่านมาบ่ฮู้กี่ปี๋ ก็ภูมิใจ๋ มีคนโทรศัพท์มาอู้มาจ๋า อย่างวันนั้นมีโยมแม่เปิ้นบ้านแม่กำปอง เปิ้นโทรมา เปิ้นเป๋นห่วงว่าอาตมาบ่ค่อยสบาย ได้ยินเสียงอาตมาในวิทยุ ต้องขออนุโมทนากับโยมแม่เปิ้นตวย ตี้เป๋นห่วงเป๋นใยกั๋น ก็เป๋นไปต๋ามสภาพ เป๋นไปต๋ามอายุขัย เพราะฉะนั้นนี่แหละญาติโยมตังหลาย อย่างตี้อาตมาเกยอู้เกยบอก ธรรมะเฮาต้องนำไปประพฤติปฏิบัติ ฟังแล้วใจ๊เอา ญาติโยมตังหลาย อันใดตี้มันถูกกับจิตจริยาของเฮา ก็เอาไปประพฤติปฏิบัติ เอาไปอู้ไปจ๋าต๋อนต่อไป อันใดบ่เปิดบ่ถูกบ่ต้องบ่ม่วนบ่งัน บ่ถูกจิตจริยาของเฮาก็เอาขว้างไง บ่ต้องไปฟัง บ่ต้องไปสน นึกแค่ว่าเณรน้อยตั๋วนี้มาอู้มาจ๋า หื้อญาติโยมฟังเป๋นเปื้อนเป๋นป๊อง เป๋นลูกเป๋นหลานในยามเหงา ทุกวันนี้ครูบาอาจ๋ารย์ หรือว่าหลายผู้หลายต้านตวยกั๋น บัดนี้นึกว่าอาตมาเป๋นคนอื่นคนไก๋ ขอญาติโยมจะไปนึกว่าอาตมาเป๋นคนอื่นคนไก๋ นึกว่าเป๋นลูกเป๋นหลานเป๋นปี้เป๋นน้อง ครูบาอาจ๋ารย์เปิ้นสอนอาตมาเนาะ ญาติโยมตังหลายว่า อยู่วัดจะไปอยู่บ่ได้ หมั่นไหว้พระสวดโยโกฮ้อง แล้วก็นำธรรมกำสอนของพระสัมมาสัมพุทธเจ้ามาอู้มาจ๋าญาติโยมตังหลายฟังพ่อง อาตมาตอบแตนน้ำจิตน้ำใจ๋ญาติโยมตังหลาย นอกจากธรรมะแล้วมีหยัง ก๋านประพฤติปฏิบัติไหว้พระสวดมนต์ แค่นั้นเองอะญาติโยมตังหลาย เพราะฉะนั้นสิ่งนี้เป๋นสิ่งตี้ตอบแตนญาติโยมตังหลาย ตี้ส่งข้าวป๋าอาหาร หื้ออาตมาได้มีกิ๋น มีอาหารก๋านกิ๋น มีตี้อยู่ตี้อาศัย เพราะฉะนั้นมีหยังญาติโยม เป๋นเปื้อนเป๋นป๊องกั๋น เป๋นปี้เป๋นน้อง เป๋นลูกเป๋นหลานกั๋น นึกว่าเณรน้อยตั๋วนี้เป๋นลูกเป๋นหลาน เอ็นดูคนนะเต๊อะ ฟังไปเต๊อะ เอาละ ญาติโยม ตะเหลียว เวลาจะหมดแล้ว ต้องเอารายก๋านนี้จากไปก่อน ค่อยมาปะมาปะกั๋นใหม่ในวันต่อไป ในท้ายรายก๋านวันนี้ ญาติโยมตังหลาย อาจจะเป๋นวันเกิด ครบรอบวันเกิดของใผคนใดคนนึ่ง อาตมาต้องก็ขออำนวยอวยพรมาพร้อมกั๋น โดยเฉพาะท่านพระครูสมุห์วิศวัตร วรกิจโจ นายสถานี ต้องกราบขอบพระคุณในน้ำจิตน้ำใจ๋ตี้เมตต๋า คอยเปิด